హలో హాయ్, చూస్తున్నారు కదా ఈ వీడియోని. ఇక్కడ చూస్తున్నది రైతులకు ఉపయోగపడే బోర్ వెహికల్ అంటే బోరు తీసేది, బోర్ పైకి లాగేది, బోర్ లోపలికి ఇడిచేది. ఇది వచ్చి గంటకి 100, గంటకి 500 అడుగులు లోతునెళ్ళి కూడా బయటికి లాగగలదు. లోపలికి ఇడాలనుకుంటే గంటకి 700-800 వరకు వదలొచ్చు బోరు. రైతులకి ఎంతో ఉపయోగం ఈ ట్రాక్టర్ వచ్చి. ఇది తయారు చేయడం ఎక్కడంటే బెంగళూరు పక్కన మాలూరులో చేస్తున్నారు. ఈ ట్రాక్టర్ అయితే అనంతపురంలో తయారు చేయడం జరిగినది. ఇది స్టార్టింగ్లోన చూడండి ఒకసారి. బోర్లోకి వదిలేటప్పుడు పైప్ టైట్ చేసుకోవాలా. చేసిన తర్వాత ఫిట్టింగ్ చేసుకోవచ్చు. ఫిట్టింగ్ చేసిన వెంటనే లోపలికి వచ్చు. ఎంత వేగంగా పైప్ లోపలికి వెళ్తుంది చూడండి. 1 minute పైప్ వెళ్ళిపోతుంది. 1 minute కూడా అవసరం లేదు. 30 seconds 40 seconds పైపు లోపలికి వెళ్తుంది. లాగడం కూడా అంతే. ఎక్సలేటర్ రేట్ చేసేదంటే బోరు లోపలికి వెళ్ళిపోతుంది. చూడండి ఒకసారి ఆపరేటింగ్ ఎట్లా చేస్తాడు లెక్క పెట్టుకోండి. 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 15 సెకండ్లలో బోరు అనేది పైప్ లోపలికి వెళ్ళిపోతుంది. 15 సెకండ్లు అంటే ఎన్న పైపులు, అది దాదాపు 700 అడుగులు ఉంటుంది. 700 అడుగులు అంటే 15 సెకండ్లు, నిమిషానికి 4 పైపులు. 4 అంటే 2 పైపులు అవుతుంది. ఫిట్టింగు టైం పట్టుకుంటుంది. లాగడం నిమిషానికి వచ్చి 2 పైపులు వదలగలరు లోపలికి. పైపులు ఒక్క నిమిషానికి వచ్చి 2 పైపులు వెళ్తాయి. సూపర్ ఉంటుంది. ఒకప్పుడు మేము మనుషులు లాగేవాళ్ళం టచ్ చైన్తో. ఇంకా ముందు కాలానికి వచ్చి అది కాడుమంతోన లేపి పట్టుకోవాలి. అప్పుడు బోర్లు పైనే ఉండే 30 అడుగులు 40-50 అడుగులు. మనుషులు కాడుమంతో లేపి పట్టుకోవాలా. మళ్ళీ తాడు కిందకి వేసుకోవాలా, ఒకటి కిందకి వేసుకొని లాగాల. ఇప్పుడైతే రైతుకి చాలా ఈజీగా అయిపోయింది. చాలా మంచిది ఇది పని. చాలా అంటే చాలా మేలు రైతులకి. మీరు మీ సైడ్ ఎలా ఉంటాయి, ఎలాంటివి ఉంటాయో లేదో కామెంట్ పెట్టి కామెంట్ రూపంలో తెలియజేయగలరని అనుకుంటాను. మా సైడ్ అయితే రైతు యంత్రం సూపర్ ఉంటుంది. రైతుకు ఉపయోగపడే బోర్ వెహికల్స్ ట్రాక్టర్తో తయారు చేయడం జరిగినది. ఇక్కడ మహీంద్రా ట్రాక్టర్స్ ఇది. చూడండి మళ్ళా లెక్క పెడదాం ఎంత టైం పట్టుకుంటుందో. 1 2 3 4 5 6 7 8 9 10 11 12 14 13 13 సెకండ్లు 15 సెకండ్లకి అయిపోతుంది. ఒక్క పైప్ వచ్చేసి. బాగుందా? రైతుకు ఉపయోగపడే యంత్రం సూపర్ ఉంటుంది చూడండి. ఇలాంటివి తెచ్చుకోండి మీరు కూడా కావాలంటే. రైతుకు చాలా మేలు.
ఇలాంటి యంత్రం ఉంటే అంటే ఇది కిరాయికి ఇస్తారు. మా సైడ్ ఒక బోర్ లాగడానికి 2000 3000 తీసుకుంటారు ఇక్కడ. మీ సైడ్ ఎలా తీసుకుంటారో ఏం తీసుకుంటారో తెలియదు మనకైతే. రైతుకైతే చాలా ఉపాయం. సూపర్ అయితే సూపర్ ఉంటుంది. ఓకే ఫ్రెండ్స్, అందరికీ వీలైతే లైక్ చేయండి, కామెంట్ పెట్టండి, సబ్స్క్రైబ్ చేసుకోండి. KNR.DJ యూట్యూబ్ ఛానల్. KNR డాట్ కొట్టేసరికి మన ఛానల్ అనేది ఓపెన్ అయిపోతుంది. ఓకేనా? మీకు అందరికి నచ్చితే లైక్ మాత్రం మర్చిపోకండి. లైక్ ఖచ్చితంగా చేయండి. ఓకేనా? థ్యాంక్ యూ. వెల్కమ్ KNR.DJ యూట్యూబ్ ఛానల్. నచ్చినా నచ్చకపోయినా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.